안녕하세요. 푸빈마당입니다. 며칠 전 분홍상사화가 피어서 오늘은 상사화들에 대한 이야기를 해보도록 하겠습니다. 상사화의 종류가 아주 많지요. 상사화의 꽃말은 기대와 순결한 사랑이랍니다. 어떤 상사화라도 꽃과 잎이 서로 볼수 없어서 붙여진 이름이랍니다. 상사화는 수선화과로 동북아시아 중에서도 한국, 중국, 일본이 원산지입니다. 그 중에서도 진노랑 상사화와 리도 상사화, 제주 상사화, 백양꽃 등은 우리나라가 고향이라네요. 한여름 분홍 상사화가 피기 시작해서 추석 무렵까지 여러 종류의 상사화들이 차례대로 핍니다. 물론 순서가 뒤바뀔 때도 있지만 제일 먼저 피는 건 분홍 상사화고요. 제일 늦게 피는 건 꽃무릇이라고 부르는 석산입니다. 꽃이 지고 나면 잎이 나서 겨울을 보내고 자부를 생산하지요. 잎의 헌신 덕분에 식구를 늘리고 아름다운 꽃을 피우니 잎의 자랑으로 꽃을 피운다고 봐야 되겠죠. 겨울을 지낸 잎들이 흔적도 없이 사라져야만 여름에 꽃을 피우는 상사화. 요즘은 원예종들도 많이 도입되고 개발되어서 색깔들이 아주 다양합니다. 무지개처럼 컬러풀하고 반짝반짝 빛이 나는 형광성 꽃들이 피는 것도 보았습니다. 그래도 저는 어쩐지 애스러운 꽃들이 마음이 가요. 분홍상사화나 제주상사화나 백양꽃 이런 꽃들이 제게는 더큰 끌림을 주는 것 같습니다. 물론 새꽃을 볼때 반짝이는 아름다움에 잠깐 이끌리긴 하지만요. 밀양 표충사에서 만난 모습입니다. 남부지방에서는 7월 중순부터 꽃이 피기 시작하는데, 8월 6일에 갔을 때 표충사에 분홍상사화도 살짝 지고 있었어요. 얘들도 표충사에서 찍은 신품종 상사화입니다. 색상이 아주 아름답지요. 얘도 밀양 표충사에서 만난 아이이고요. 제가 알고 있는 상사화에 대한 소개를 해드리겠습니다. 얘는 노란 상사화입니다. 상사화 앞에 이름을 붙일 때 색상으로 부르기도 하고요. 지역명을 붙이기도 합니다. 물론 요즘은 아주 다양하게 개발이 되어서 이름도 다양하고요. 얘는 진노랑 상사화입니다. 꽃술이 아주 아름답지요. 한 묶음 그대로 잘라서 건네주면 상사화 꽃다발이 될것 같은데, 1년에 한번 피는 꽃이라 두고 볼 수밖에 없지요. 상사화가 피는 시기를 잘 알아서 상사화 탐방을 다니는 일도 재미있을 것 같습니다. 여기는 부산 송포항에 있는 위도 상사화 군락지입니다. 시원한 바다를 보고 있는 위도 상사화도 추천합니다. 야생화들 중에서 이름을 붙이기가 애매한 때는 너도, 나도 또는 좀, 개 이런 이름을 많이 붙이는데 얘는 개상사화라는 이름을 얻었습니다. 여기는
장원올림픽공원입니다. 여름마다 장원올림픽공원에는 제주 상사를 보기 위해서 많이 구경을 가는데요. 저희들도 해마다 빠뜨리지 않고 구경 가는 코스 중에 하나입니다. 제주 상사관은 남부지방에는 8월 말경부터 피기 시작합니다. 다음에 소개드리는 꽃은 백양꽃입니다. 주로 남부지방에 자리하고 있는데요. 백양산이나 내장산 입구 근처에 있대요. 창원 주변에도 백양꽃이 많이 피어 있습니다. 절기에 따라 피어나는 상사화들은 마치 선물처럼 저희들에게 감동을 줍니다. 그 중에서도 백양꽃은 워낙 제가 애정하는 꽃이고요. 불빛마당에 피었던 모습입니다. 올해는 백양꽃이 피면 꼭 영상으로 담아서 그 아름다움을 온전하게 전하도록 하겠습니다. 꽃의 크기는 조금 작지만 너무 얌전하고 예쁜 꽃입니다. 매미소리 요란한 가운데 분홍 상사화를 필두로 꽃무릇이 필 때까지 약 2개월 반에서 3개월 정도 상사화를 만날 수 있지요. 얘는 함양 상림에서 본 꽃무릇입니다. 꽃무릇은 생명력도 아주 좋고 환경 적응력이 뛰어납니다. 병충해에도 강해서 한번 심어 놓으면 저절로 번식하는 아이입니다. 언제 심어도 괜찮고요. 던져 놓아도 산다는 말이 있을 정도로 아주 잘 자라는 여러 햇살이 굽은 식물입니다. 경남 하동 송림에서 만난 꽃무릇 밭입니다. 하동 송림의 소나무 아래 꽃무릇을 몇년 전부터 조성하기 시작했는데 점점 자리를 넓혀가고 있어요. 추석에 고향에 가면 늘 들렀다 오는 아주 정다운 곳입니다. 상사화는 피는 시기가 다 달라서 정원에 서로 모아 심어도 크게 무리가 없습니다. 오늘은 아름다운 상사화들로 인사드렸습니다. 더운 날 건강 조심하시고 안전하게 잘 지내십시오. 감사합니다.